নাদিয়া ভ্যারাইটি স্টোর রইছি। তো ভাইটার আব্দুল সামাদ চৌধুরী। তো আমরা দুইটা ক্যামেরা লাগাইতাম এখন। আমরা ওখানো একটা ক্যামেরা লাগাইমু দি, যাতে সামান আস্তা, তাইনর মাল সামান হকলতা দেখা যায়। আর কোনটা, আরেকটা কোন জায়গায় লাগাইমু? আশা করি ইখান লাগাইলে অমনে আপনার সম্পূর্ণ ও কোনা কোনা দুইটা ধরবো। আমরা রেডি করিলে, লাগাইলে। লাগাইতাম। চমৎকার একটা ক্যামেরা। ও ক্যামেরা লাগাইতাম আমরা। না, ও ক্যামেরা ছিল না। ক্যামেরা আমরা লাগাই দিছি। ওটা। এটা সম্পূর্ণ সামন ধরবো। এখন আমরা ভিতরেটা লাগাই, ও সাইড সহ ধরবো। আমরা ওখানে যে ক্যামেরা লাগাইছি, তো সামন আস্তা ধরবো। আমরা কাজ এই পর্যন্ত দুইটা camera set up অই গেছে গি, দেখাইরাম আপনারে। ও লাগাইছি একটা, সম্পূর্ণ সামন কভার অইবো ইনশাল্লাহ। ওই যে সামন দেখা, ও সামন আস্তা ওই এক ক্যামেরা অইবো। আর দ্বিতীয় অইলো গিয়া ও আছে, আর একটা অই গেছে। এরে এটা আস্তা ঘর কভার করবো ইনশাল্লাহ। তারপরে ডিভিআর সেট করবো আমরা ওই ওয়ালে দি। সাব্বির, ঠিক আছে নি? ওকে তো? আচ্ছা। আমরার কাজ শেষ। তোমরা কোন মোবাইলো সেট আপ করতায়? কোন মোবাইলো সকলে দিতে পারবায়? কোনটা দেখতায়? মোবাইল তো আমরা দিয়া দাও। তো আমরা ওই যে মোবাইলো এই মুহূর্তে অ্যাপস আইনা দিমু। মোবাইলো কানেকশন দিলাইছি। ও আপনার একটা, আর ও অইলো আর একটা, বারেরটা। ঠিক আছে? এখন আমরা যদি আপনার যদি দেখতাম চাই। দেখাই।